來來先提咱的機仔，這支敢若進前袂當提，這擺會當提啊。啊，這擺呢，World Record 是37分鐘，應該太啦，就是 IGT 的部分是三十七分鐘。啊，看會當今日按呢，今日這場會當予我走 PB 無？啊，我試是44，會當閣較低，嘿。但是應該是四十四啊，希望會當43，我感覺44無好看。這邊嘛，這邊就是因為頭前有一個過程，所以一定愛共這伊掠起來。There is no reason to go back. I'm going to look for Mary. 我欲去揣 Mary 啦。